উত্তরে, দক্ষিণে, পূবে, পশ্চিমে। ওরে সাপ, তুই আর লুকাইয়া থাকিস না, আমার সামনে আয়, জংলার সাপ, জংলার থাকি বারইয়া আয়। আয়, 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 উন্দুরের কাতার থাকিস না, আয়। আয় রে সাপ, আয়, আয়, আমার এই খড়ির সামনে আয়, দেখা দে, দেখা দে, দেখা দে। দিছে রে, দিছে, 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 দিছে। কই দিছে, কই দিছে? তোমার ঘরর ঠিক পিছে উন্দুরের একটা গাত আছে? আছে, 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 আছে। এই গাতর ভিতরে ওই দেখো সাপ দেখা দে। আও, সাপ কিন্তু একটা নায় রে, একটা নায়। সাপ কিন্তু দুইটা ইখানো আছে। মামু, আগে আল্লাহ রসুল, পরে তোমার উস্তাদ, পরে আমার উস্তাদ তুমি। এমন মন্ত্র পড়িয়া বিনরে বান্ধিয়া দেও, বিষাক্ত সাপে যেন আমারে ছুবল না মারতে পারে। অয়, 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 মামু, আমি বন্দনা দিলাম। আল্লার নবীর নাম লই আমি আবার দিলাম বন্দনা। ওরে জংলার সাপ, তুই আমার বাগনার ক্ষতি করিস না, তোর উপরে বিপদটা নিয়া আনিস না, হরে, হরে। ভাই রে ভাই, ডাট করি দেও। হারামির বাইচ্চাইন্তে দুইটা রাইতের ঘুম আমার হারাম করিলিছে। এমন বান দেও, আইতো সুরে সুরে। আল্লায় বাঁচাইছইন তোমারে, তারারে না পাইলে সাপে ছুবল মারলো তোমারে। মারতা আমারে, আমার ভিতরে বিষ আছে, ছুবল মার দিবা। ভাই, কুনতা করো আমার লাগি তুমি। খাল খাটি, কুল খাটি, খাটি কুকিয়ান। দেখিয়া খসিয়া পড়ে সাপেরও পরান। ও মামু, তোমার মন্ত্র দেওয়া শেষ নি? যাইতাম নি বিন বাজানিত? যাইতে নি মানে কিতা কস বেটা বইনারির ফুয়া? এই মুহূর্তে যা, বিন বাজা গিয়া তালে তালে। যা, দিয়া দিলাম। যা, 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 যা। যা। ঠিক বাড়ির পিছে গিয়া দেখবো তো উন্দুরর গর্ত আছে, গর্তর ভিতরে জংলার সাপ আছে হারাই। ওরে জংলার সাপ, রাগ দেখাইয়া তুই যাইস না, তোর উপরে বিপদটা নিয়া আনিস না। আলোর সাপ, দাঁড়াই সাপ, মাটিয়া সাপ, আমার বন্দনার ভিতরে তুরা থাক। পূব থাকি পশ্চিম, উত্তর থাকি দক্ষিণ, উন্দুরের গাত থাকি ফুকরি গাত, ফুকরি গাত থাকি উন্দুরের গাত, গরুর ঘর থাকি গুড়ার ঘর, গুড়ার ঘর থাকি গরুর ঘর। আয়, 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 আমার মামুর মন্ত্র হুনিয়া উন্দুরের গাত আয়। মামু, উন্দুরের গাত পাইলিছি। খড়ি দি আমি বন্দনা দিরাম। আয়, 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 আয়। গাত, তোর ফেসাইল ফেসাইল শরীররে সুজা করিয়া উন্দুরের গাতের মুখ বার কর। হ্যাঁ, বার কর, বার কর। মামু, শক্ত মন্ত্র দেও, বারাইছে না অখনো। ই গ্রামের মানুষের ক্ষতি না করিয়া আমার বাগনার বিনের তালে তালে আমার সামনে আয়, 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 আয়। আইছে রে, আইছে রে, আইছে রে, আইছে রে, আইছে রে, সাপ। উত্তরে দক্ষিণে আবার বন্দনা দিলাম, আমার বাগনার ক্ষতি করিস না। আয়, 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 আমার বাগনার বিনের তালে তালে আয়। আইছে রে, আইছে রে বাবা রে, আইছে রে, বিষাক্ত সাপ রে বাবা রে, ওই দে, ওই দে, লেঙ্গু দিয়া বাড়িয়ার রে বাবা রে, যা, যা, সামনে যা, সামনে যা। এই সাপ, কেউরে ক্ষতি করিস না, মুরব্বি বাচ্চাদেররে দৌড়াইস না, আমার বন্দনার ভিতরে থাকি তুই যাইস না। খাল খাটি, কুল খাটি, খাটি কুকিয়ান, দেখিয়া খসিয়া পড়ে সাপেরও পরান। ও সাপ, কিতা মনো করছো? মনাইর মন্ত্রর গেছে আর নজর আলীর বিনের গেছে আর মানাউ লাগবো আজকে। যে পাবলিক তোরা উড়া দুরা মারিয়া বর্তা বানাইবে, পরে আমি সাপুড়ে মনাইরে তুই সাপে দুষিস না। যা, যা, বাগনা, ফুবেদে যা, ফুবেদে যা, ওই দে, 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 দে। মামু, হাফ তো দৌড় মারিছে। ওরে বিষাক্ত সাপ, আমার মামু সাপুড়ি মনাইর মন্ত্রের ভিতরে থাক, মন্ত্র না মানিয়া নজর আলীর বিনের শব্দ উপচাইয়া উল্টা যাইস না, জানে মরি যিবে, জানে মরি যিবে। কই যাস, কই যাস? হ্যাঁ, মুনা, কই ফালাইবায়? লেঙ্গুর দি বাড়িয়ার, লেঙ্গুর দি বাড়িয়ার। তোর সামনে দৌড়ের সাপে তুই দেখোস না। ভাই অকল, বন্ধু অকল, দয়া করিয়া, মায়া করিয়া, হাতর বান, পাওর বান ছাড়িয়া উবাই যাউক্কা, উবাই যাউক্কা, উবাই যাউক্কা, উবাই যাউক্কা। দে, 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 বাগনা, বাগনা, ওই দে, ওই দে, জিফরা দি বাড়িয়ার, জিফরা দি বাড়িয়ার সাপে। ধর, ধর, বাগনা, ডরাইস না, তোর মামুয়ে মন্ত্র পড়ছি, বিষাক্ত সাপ আর বিষাক্ত রইছে না। ওবা, ই কিতা কও? সাপের বিষ বিষাক্ত রইছে না, ই বিষ গেল কই? হায় রে, ভাই রে, বাবা রে, তুমি ইতা বুঝতায় নায়, বুঝছো নি? হে ফুবেদি, পশ্চিমেদি, ই সাপ ইকটা কানা অই গেছে, বুঝছো নি? এ বাগনা, তুই ডরাইস না, আমি আবার দিলাম বন্দনা। মামু, মামু, মন্ত্র বাড়াইয়া দেও। হাফে জিম ধরিলিছে, জিম ধরিলিছে। আমার গেছে নত অই গেছে মামু। মামু, ধরি লিছি। এই, ধরিলছে, ধরিলছে, ধরিলছে। আমার বাগনায় সাপ ধরিলছে, হ্যাঁ। ওই না, ধরিলিছে, খালি ধরিলিছে। আয় রে বাবা, লইয়া, আয়, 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 বাগনা, আয়, বাগনা, আয়, বাগনা, আয়, বাগনা। আইছে দে, আইছে দে। ওই যে এইটা ফালাইয়া। বাহ, বেটা, বাহ, বাহ। তো, ও আছে আমারে। যা, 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 বেগরা, বেগরা, বস্তা তোরা। ওই যে সাপটা আমার বাগনায় ধরিয়া আনছে, ই সাপর নাম কিতা কেউ জানোইন নি? জানি তো জানি। আলত সাপ। এই খন্নাসের ফুয়া আমার বিছনার তলে ঘুমাইছিল রে বাবা, আর যা ডর ডরাইছিলাম, খন্নাসের ফুয়া। হ্যাঁ ভাই, হাফ দেখিয়াউ তো শর্টকাটে তার নাম কইলায়, কিন্তু ইলান শর্টকাটে তার ভিতরে বিষ নাই। তার ভিতরে অনেক বিষ, হে যদি কেউরে ছুবল দে, তাইলে ই দুনিয়াত আর বাঁচন নাই, বুঝছো? আচ্ছা নি, ই কিতা কইন? মামু, হ্যাঁ? বিষয় তো বড় কঠিন বা। কছাই। হই দেখো, কইরে রক্ত ছাড়িচ্ছে। রক্ত ছাড়িচ্ছে? রক্ত ছাড়িচ্ছে। কিতা বুঝায়, এখন দেখছাই? হ্যাঁ, মেদা ধরিছি, মেদি রইছে। রইছে, তাইলে তো বদলা আবার দেওয়া লাগবো। দেও, আরটা দেও। আর ওই খড়ির শক্তি শেষ করি আরটা ফইরা দেও। আচ্ছা। ফইরা দেও, ধরো। লও। না, না, হাফ রইছে আরোটা, আপনারা তো ধরছেন একটা। আপনে কিলান বুঝলা হাফ আরোটা রইছে? দুইটা যেন দেখছি আমি। দুইটা দেখছো, নিবাউক্কা। আপনার কথায় তো আমরা বিশ্বাস করতে পারতাম না। কে? বাগনা? হ্যাঁ। কোন দেখি বেটা মেদিয়ে কান্দে? ওবা, মেদিয়ে যেন কান্দে, তুমি বুঝলা কিলা? হ্যাঁ? আমি বুঝলাম কিলা। তাইলে সুনজরে বালাটিকে চাইয়া দেখো, গেলাসর পানি পায়। মেদিয়ে কান্দিয়া কিলান পানি লাল করি ফালাইছে। ওই বাবা, হ্যাঁ? চউখর পানি ফুটা ফুটা করি তো আস্তা গেলাস থাকি লাল করি দিছে। মামু, আমার নজর আলীর মনে কান্দের। আর সহ্য অর না। দেখরায় নি কিলা অজরে কান্দের। অনুমতি দেও, হগুরে ধরি, ধরে তারার দুরা এখানো করি। এ বেটা, তুই যে সাপটা ধরিয়া লইয়া আইছস, ইকটা অইলো গি ও বেদির জামাই। আর ই বেদি অইছে গি সাপটার বউ। এখন তাই আস্তে আস্তে ধরা দিবো। কারণ অইছে গিয়া তাই হাই ছাড়া দীর্ঘা ছাড়া অই গেছে, বুঝছো? মামু, অনুমতি দেও, অখনের বন্দনাটা আমি দেই। অয়, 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 বাগনা, তাইলে তুই বন্দনাটা দে। দেখো সে আপনার কোন সাইডে আছে? ফুবে পশ্চিমে উত্তরে, এ বাগনা, ই তো ফুবে আছে বেটা, ফুবে। হ্যাঁ? ফুবে আছে, ফুবে একটা গাত, ফুবে একটা উন্দুরর গাত আছে, ও গাত ওইগু আছে। তুই একটা সুন্দর করি বন্দনা দে চাই। ও সাপ, ও কাল নাগিনী, ও কাল সাপিনী, ফুব থাকি পশ্চিমে যা, পশ্চিমে থাকি ফুবে আয়, উন্দুরের গাত থাকি ফুকরি পার, ফুকরি পার থাকি উন্দুরের গাত, গরু ঘর থাকি গুড়ার ঘর, গুড়ার ঘর থাকি গরু ঘর, আয়, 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 আয়। যা, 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 যা। চলিয়া আয়, চলিয়া আয়, যা, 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 বাড়ি, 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 যা, জিবরা দি বাড়ি, যা, জিবরা দি বাড়ি, যা। যা, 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 উত্তরে, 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 দৌড়ে, কিন্তু হামে দৌড়ে, যা, যা, দৌড় দে, দৌড় দে, দৌড় দে। দে, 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 দে। ও বা ভাই, বেশি লাভ অইতো না, কিন্তু বুঝতায় না তুমি। ধুর বেটা, তুই কিলা বুঝলে আমি বুঝতাম না। ওই দে, ওই দে, আস্তা গ্লাসর পানি কানতে কানতে লাল করিলিছে। ওই দে, ওই দে, হাফে দৌড়ে। দেখ বালা করি, আমি এখন চোখ দি বালা করি দাও। কি দৌড় দৌড়ে রে বাবা রে। বাগনা, আতাআতি না করিয়া, গর্দনার দর হাফর তাবা মারিয়া, তাইর মন্ত্র আমি পড়রাম, তোর ভিতরে কুনু ভয় নাই বাগনা। নাই, নাই, মামুর মন্ত্রে বাগনার মনো কুনু ভয় নাই। আমার মামু সাপুরি মনাই। হ্যাঁ, সাপে সাপে বাইল আছে, অনেক সাপে বীণের বাজনা হুনিয়া নাচে, আবার অনেক সাপে বীণের বাজনা হুনিয়া রাগে। মামু, আর পারছি না। ও রাগ যে তাই দেখাইলিছে আমার সামনে, আমার বীণের বাজনা হুনিয়া তাই খালি আমারে ফট মারে। মারতো নায়, মারতো নায় বেটা, তোরে ফট, তুই বীণটা বাজা জটফট। তাইর হাইরা কিল যে আমার কাজাত, তাই এমনেও বীণর বাজনা হুনিয়া নাচিয়ার পাইতো নায় বাদ। ওই, ওই, ওরে সাপ, তোরে আদরে সুয়াগে দুধ কলাই দিয়া পুষিমু, তোর জামার কান্দাত না রাখিমু, তোর জামাই আছে আমরার গেছে বন্দি, তুই অই যিবে বন্দি, মাছ খাবাইমু, দুধ খাবাইমু, কলা খাবাইমু, খাবাইমু যা চাস। বালা মুখে যদি কইলে হুনে না, তাইলে এক কাম কর বাগনা তুই, লাত মারিয়া তাইর টেঙ্গো ধরিয়া, তাবা মারি গর্দনাত ধরিয়া, ইটা মারি মগজ বার করিয়া, তাড়াতাড়ি লইয়া আইয়া বস্তা তারা। দে, দে, দে রে সাপ ধরা দে, আমরার সময় খাইস না, আমরার সময়র মূল্য আছে। ধর বেটা, ধর, তাইরে তাবা মারি ধর, ধর, ধর। দিছে, দিছে। হ্যাঁ? দিছে মামু। ধরে দিছ? ধরা দিছে মামু। লইয়া, লইয়া, লইয়া। ধরা দিছে। লইয়া, দৌড়িয়া, দৌড়িয়া, দৌড়িয়া। ধরা দিছে মামু। লইয়া, লইয়া, লইয়া। মামু। কিতা গো, হ্যাঁ? এই, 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 দেখরে নি, দেখরে নি, দেখরে নি, দেখরে নি। বহুত সাতাইছো। দৌড় মিয়া। কিতা অইছে মিয়া? তোমার তো না। ধর, ধর, ওগুনিয়া বস্তাত রাখ, বস্তাত রাখ, বস্তাত রাখ। ডরাইয়া লাভ নাই, ডরাইয়া লাভ নাই। মাই গো মাই, এই, খুব সাতাইছো আমার। আর তো নাই না, হো গন্ধ লাগের না, বুঝছো? যে দুইটা দিন ধরিলছি, অখন এক কাম কর। আছে, আছে, আছে। হ্যাঁ? আছে। আছে নি? দুরা, ইগুন দুরা। না, না, দুরা দেখি দেখো। অখন এক কাম কর, তাবিজর একটা জিও দে, টান দিয়া কেউ লইতে উঠে নি। খাল কাটি, কুল কাটি, কাটি কুকিয়ান, দেখিয়া খসিয়া পড়ে সাপের ওপর। মামু, দুইওগুরে তো সরাই লিছি। অখন বিষয় অইছে যেটা, মুসলমান ভাইদের প্রতি সালাম এবং হিন্দু ভাইদের প্রতি আদাব এবং আপনারার চরণো আমার দুইও আত রাখিয়া জুড়াতে কইরাম, অউ যত সময় আমরা মামু ভাগনায় আপনার এখানো প্রায় 3 ঘন্টা সময় ব্যয় করিয়া হাফ দুগু ধরলাম। আমরারও তো পেট ফিট আছে, মানে আমরার নিজের খানি খুরাকি নাই, ই হাফ দুইটা আমরা কিলান খাওয়াইতাম? কইন চাইন, আপনারার তো বিবেক আছে, আপনারার বিবেক খাটাইয়া কইন চাইন, এই যে সাপ দুইটারে আমরা কিতা খাওয়াইতে অইবো? খাওয়াইতে অইবো মাছ। আরো কিতা? তারার আধার কিতা? তারার আধার অইছে মাছ, তারার আধার অইছে দুধ। এই দুধের যে দাম আর মাছের যে দাম, কইন চাইন ভাই অকল, আমরা কিলান খাওয়াইতাম? অখন আপনারার যদি বিবেকে দেয়, তাইলে আমরারে কিছু দেউক্কা, আর আমরা অখন উঠি। কিতা কও মামু? ও ভাই অকল, দুস্ত অকল, আপনারার গেছে আমরার কুনু চাওয়া পাওয়া নাই, বুঝছো নি? আমরা আপনারার কাছে কেনে টেকা চাইছি? একমাত্র হাফরে খাওয়ানির লাগি। আপনারা অখন হাফরে যদি খাওয়াইতা চাইন, তাইলে যার যত মনো ধরে তাইলে পয়সা দিলাইন, কিতা কও বেটা? ওই, আপনারা অনেকে শরমাইতা পারইন, পকেটো টেকা নাই, কুনু সমস্যা নাই। আপনারার পকেটো টেকা নাই, আমরা কইতাম না জুরে টেকা দিতা, কিন্তু যার গেছে টেকা নাই, ও তো ভাই এক ভাইয়ে দিছইন 20 টেকা। যার গেছে টেকা নাই, দোয়া দিবা। যার গেছে 5 টেকা আছে, 2 টেকা আছে, 5 টেকা, 10 টেকা, 2 টেকা, যার গেছে যত আছে, দেও। দেও, হাফেরও পেট ফিট আছে। দাও, দাও, দাও। 1000 টেকা দিলাম, যাও। যাও। অনো আমি নিলাম 1000। যাও, যাও, অইছে, অইছে। ঠিক আছে, বা। তো, তে আর ওটা আটা, ভাগনা, ওটা আটা। হ্যাঁ, আটা। আছে ভাই, ইলিম আছে। হয়। তোমার ভিতরে ইলিম। আর যদি কাউরর বাড়িত যদি সাপে উপে যদি কাটে, তাইলে আমরার লগে যোগাযোগ করবা, বুঝছো নি? আমরা ইনশাআল্লাহ সাপর বিষয় জারিয়া নামাইতাম পারি। আর কেউরর বাড়িত যদি সাপে দেখা দেয়, তাইলে সাপ না মারিয়া আপনারা আমরার লগে যোগাযোগ করবা, আমরা আইয়া সরজমিনে সাপ ধরিয়া নিমু। আমি আছি, আমি আছি, বুঝছো নি? সব ভাই খেয়াল করমু। এ ভাগনা, সাপ তো ওটা লো। ওকে। বিনু নাটা। ভাগনা কিন্তু কামি। আয় ছেলেরা, আয় মেয়েরা। আয় ছেলেরা, আয় মেয়েরা। ফুল তুলিতে যাই। ফুল তুলিতে যাই। ফুলের মালা গলায় দিয়ে। ফুলের মালা গলা দিয়ে। অইছে না, বউর ভাষায় কও, ফুলের মালা গলায় দিয়ে। ফুলের মালা গলায় দিয়ে। মামার বাড়ি যাই। মামার বাড়ি যাই। ফাওয়েল রেখনে, ফাওয়েল রেখনে, পড়ার একটা ভদ্রতা আছে না, নিজে আই ওলা বইবে। ও ফটো, আয় ছেলে। আচ্ছা বাবা, হ্যাঁ? আমি একটা কথা কইতাম, তুমি হুনো চাইন, ওলান অয় না নি? হ্যাঁ? কিলান রে? ও তো ওলান বা, ওই জন, আয় ছেলেরা, আয় মেয়েরা, ফুল তুলিতে যাই, ইলা না কইয়া, আমরার ভাষায় আর কি। আওরে ফুয়াইন, আওরে ফুরিন, ফুল তুলা যায়, ফুলর মালা গলা দিয়া মামার বাড়িত যাই। ওলান কইলে কিলান অয়? হুনো আমার ফুয়ার মাতে, অখন আমারে ফুরানিত লাগি যার, ও বাবাজি। ওই যে উঠিয়া কইরা, আওরে ফুয়াইন, আওরে ফুরিন, কথা ঠিক আছে। অইলে সিলেটর লাগি খালি ই ছড়া বানানি অইছে না। ই ছড়া আস্তা বাংলাদেশর মানষর লাগি বানানি অইছে। এর লাগি শুদ্ধ ভাষায় কইলে নানি সবে বুঝবো, আয় ছেলেরা, আয় মেয়েরা, তুমার আওরে ফুয়াইন, আওরে ফুরিন, নানি হকলে বুঝতো নায় রে পুত। না, না, আমি ওলান পড়মু। আওরে ফুয়াইন, আওরে ফুরিন, ফুল তুলা যায়, ফুলর মালা গলাত দিয়া মামার বাড়ি যাই। এ, বন্ধ কর, পড়তে নায় নি? না, আমারে অন্য কবিতা পড়াও। বাবা, বাবা, পড়া, পড়া। পড়তে নায় নি? না, পড়মু, পড়মু, আমি আগে ও এ, শাবানা, ও ফাইজনটা লইয়া এতারেও দেখছেন, ইয়র তো বেটর তলে আছে। ইয়ালা, ইয়ালা, মাইজরা ডাকিও না, গোলান বা। আমি আগে তুমারে জিকাই, ওগু জানলাম আর কি। বুঝছস, জানছস, যখন তোর ই বিষয় জানা শেষ অইছে নি? যদি জানা শেষ অয় না নি, তে বালায় বালায় পড়ি, আর মাথায় কাম করে না। তোর লগে খেটখেটি করতে অইলে রাইত নানি ঘুমাইতাম পারি না, রাইতো ঘুমাবে বুয়াই তোর লাগি। আইসা, পড়া। আওরে, আয় ছেলেরা, আয় মেয়েরা, ফুল তুলিতে যাই, ফুলর মালা গলাত দিয়া, ফুলের মালা গলায় দিয়া মামার বাড়ি। ঝড়র দিনো মামার দেশো আম কুড়াতে সুখ। দেখছাইন না, কোন সময় আগে কইছি চা দিতে, আমি ইগুরে করাইরাম। এখন দেখা যায় চায় উঠা তোর না উন্দালো, হ্যাঁ? বাবা, আমি তুমার লাগি চা লই আই। জাগাত পড়িলে ওই দেখ, ওই দেখ বাবা, চিংলা দি আর মারতাম না, টন নারি মাথার মগজ উল্টাইলিমু কইয়া দিলাম। তুমি আর জিও করা লাগতো নায়, তুমি তুমার অনো বইয়া পড়িলাও। অনো মতো মামলতিগিরি তুমি দেখাইও না, চা আন্ডার গরো, চা আন্ডা, আমি বুঝি না। মাইজে মনে হয় কাম করে রাখে, আমি লই আইও। তুই মুরগি বুয়াই কইতা কি আইলে বে আমার ঘরো? এ তুমার ফুরিয়াও কথা হুনে না কেনে? আইচ্ছা বাবা, হুনো, তুমারে আমি আর একটা কথা কই। আর তুমার কুনু কথা আমি হুনতাম না। তাবা মারি চাবা ভাঙ্গি ফালাই তুমি, তুমার হাত হুরু হুরু ওতা তুমার লগর। যেগুন তোর মার বিয়া দেখছো তুমি, ওতা ফালাই ফালাইয়া এক ক্লাস বাদে আর ক্লাসো উঠার। তুমি এখনো জাগাত রইছো জাম লাগিয়া, উঙ্গা বিয়ারিং চাকা। ওই যে খালি তুমি আমার কানো দেখো, আমি জাম মারি রই গেছি এক ক্লাস, আর ফালাই ফালাই ওতাও ঠিক আছে। আর ওতা যেন এক ক্লাসে যেন ফেল করর, ইখান তুমার চকুত লাগে না। বুঝলায় না বাবা, অত সময় আমি দৌড় মারি লইয়া আইলাম না, স্যার। ইয়াল্লা, আফজল, বিশ্বাস কর, আল্লার কসম খাইয়া দিলাম। অখন যুদি কানো কামড় মারে না, আমি তলা লামাই ফালাই দিমু। এ কই? ধরো চা। অত সময় অইছে নি, চা লইয়া আইতা? অত সময় ধরি ডাকলাম, কেউ হুনো না, দেখা যায় মা ফুরিয়ে। চা জাল দিতাম না নি। ইয়া খানি, তুই তো দে আর আমি কব। অন্য লগে ঠিক গরম বেশি দিলাইছো, তুই বাড়া। বাবার লাগি একলা একলা এক কাপ লই আইছে, আমার লাগি আনছত না। তুই এখনো ছোট রইছস, বড় অইলে চা খাইবে নে, ও ভাই ফর। এ মামলতির ফুয়ায় নানি আমারে যেতা করে না নিরাই বইয়া ফরি, ও বেটি তোর মা কই? মাইজি রে ভাই তা কই? গেছইন গি মনে কয় বাড়ি, ওই যে আলীর ফুফুর বিয়া ঠিক অইছে, তুমার লগে যেন সম্পর্ক আছিল ও বেটির, অনো গেছইন গি মনে কয়। কিতা কইলে? কিতা কইলে? আওরে ফুয়াইন, আই চলো রে, আই মেরা ফুল তুলিতে। কিতা অইছে? ফুয়ার লগে তো তা চিল্লাও কেনে? চা খাইরায় নি? চা তো খাইরাম, আমার কাছে খাতির না চা সাবানা, বুঝলাম না। চার মাঝে তো জাল জাল করে কিতা? মরিচিরে হাত দি জাল দিলাইছত না কিতা? আও বাবা, চাত মনে করেন মেন্দো মুতিছে। কিতা? আই চলো রে, আই মেরা ফুল তুলিতে যাই, ফুলের মালা গলায় দিয়া। না রে ফুত, চার ডেগর মাঝে বেঙ্গে মুততো কিতা বেটা? মায় কারেন্ট গেছে গি নানি, তরকারির ডেগর মাঝে চা জাল দিলাইছি, এর লাগি মনে কয় চাত একটু জাল লাগে। হ্যাঁ? আর খাইলায় নি চা? সরকাতুন না চা সাবানা, তুমার চা তুমি খাও। ইয়া আল্লাহ, অত রাগ করার কিতা আছে? চা ফুটিন ফালাই দিলায়, আমিও তো খাইছি, ইতা হালকা একটু জাল। আম্মা হুনো, আমি আব্বারে চা এক কাপ দিরাম, ও ভাই যাও, তুমি ঘরো যাও। আর চা লাগতো না, স্বাদ মিটি গেছে, পয়লাও যদি চার খোফ গেল গি, তে আর খাইয়া কিতা করতাম চা? ও, আমি উঠি যাই। দেখো নাই। ইয়াল্লা। এ, যারাই জানি শরীরের বিষ, বাতের পুরানা বিষ। এ, যারাই জানি শরীরের বিষ, বাতের পুরানা বিষ। হাত পায়ের চাবানি কামড়ানি। হাত পায়ের চাবানি কামড়ানি। যদি পুরনো বিষ থাকে আমাদের সামনে চলে আসুন। যদি পুরনো বিষ থাকে আমাদের সামনে চলে আসুন। বিষমুক্ত জীবন করুন। যারার সমস্যা আছে তারা আইও। আইও, ভাই, বোন, বন্ধুগণ, চলে আস। হায় রে হায়, বিষ না মাইলে। দুদিন তুই যে বাটে ডাকি রে। বন্ধ করো রে বা। হ্যাঁ। বাবা উনি, বাবা উনি। সকাল থাকি বারাইয়া তুমি যেন এই তিনটাও মারিল্লায়। এগু রুগী পাইছো তুমি? ওখান না, না, এগু রুগী পাইছো নি তুমি? এ বেটা, রুগীর যে এলাকা, যে রুগী থাকবো, ই রুগী দৌড়িয়াও বাড়ি আইবো। আমরার হাউকর লগে, আমরার ডাকর লগে। হ্যাঁ, তখন তুই তো তোরটা ডাকতে অইবো। আমরা তো ডাকরাম, ই এলাকাত মনে হয় মানুষ নাই, এর লাগি তো বাড়াই আর না। তুই মনে হয় খানা রে। ও যে আইতে সময় কত বাড়ি মিললো দেখলে আনি। আমরার বিষয় অইছে গিয়া, আমরা যে রুগর ডাকতো, ই রুগী এলাকাত হয়তো নাই। যদি ই রুগী এলাকাত থাকতো, তাইলে আমরা ডাকর লগে দৌড়িয়া বারই আইলো নে, আইয়া কইলো নে, "ভাইসাব, আমার শরীলে বড় পুরানা বাতর বিষ, হাতে পায়ে চাবানি কামড়ানি, আমার বিষ কুন্তা নামাইয়া দেও, জাড়ি যাতে", বুঝছো? বুঝিলাইছি, বুঝিলাইছি। ও আমি যেলাখান বিন বাজাইলে সাপ গর্ত থাকি বারাইয়া। অয়, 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 সেম পজিশন অইলাম রে বাবা। ওই মামু, ঠিক কথা কইছো। কত ময় মুরব্বি অকল আছইন, কোমরের বেদনায় চিক চিল্লানি দিরা। কত ডায় ডাক্তর, কত কবিরাজ দেখাইছইন, কিন্তু বিষ নামাইতে পারছইন না। যখনউ তারা মনাই সাপুড়ির সংবাদ পাইবো, দৌড় মারি আইবো। ওই তো রে বইনারির ফুয়া, বউত দিন পরে ই কথা আনতা বুঝলে তুই, বুঝছস? আরে বুঝছি রে, অখন হুনো, যেখান কত অইলো গিয়া, সামনের বাজারো গিয়া মাছের করে কুন্তা দেওয়া লাগবো। ও কিতা কইবি? ও অনো খাইয়া আইলে 300 টেকার ভাত। তুই আর আমি 300 টেকার খাইয়া আইছি নি ও বাজারো? তুমি রে বা খালি আমার খানিকা যোগ্য দেখো। ও যেন আমি বিন বাজাই, বিন বাজাইতে কতটুকু পরিশ্রম অয়? হায় রে হায়, আচ্ছা, আইবে না, আয়, আয়। বাবা, হ্যাঁ? কিতা রে, তুমারে তো চিনলাম না। বাবা, আমরার পোশাক আশাকে কিতা মনে অর তুমার, কও চাই? কাপুরুষও লাগে বা, তুমি তাইন তো কল্লা কাটরা। দূর মিয়া, কিতা তাই কিতা মাতো, হি? আগরাইত কিতা ডেম মাইল খাইলছো নি? তুমার তো মাত কথায় লাগের মিয়া, তুমি তো চউখ থাকিতে অন্ধ, হি? কিতা বেটা? অন্ধর মাঝে সরসটা। ওবা, তুমার কাছে আমরা লাগের কুচু ধরা কল্লা কাটরা, কিন্তু আমরা ইতা নায়। আমি অইলাম কি সাপুড়ি মনাই, লগে আছে আমার বইনারির ফুয়া, আমার দুলাভাইর ফুয়া, আমার বাগনা, বুঝছো নি? যেতা জাগাত সাপ আছে, অতা জাগাত গিয়া আমরা সাপ ধরি। অনেক মানুষর শরীলো বিষ বেদনা আছে, এরার বিষ বেদনা আমরা ঝাড়িয়া নামাই। এর বাদে অইছে গিয়া অনেক বিষাক্ত সাপে ছুবল মারছে। কুনু ডাক্তরে, কুনু কবিরাজে নামাইতে পারের না ই বিষ, আমরা মামু বাগনায় গিয়া নামাই, বুঝছো? নামাই, নামাই। তুমার শরীলো যদি কুনু জাত যদি বিষ বেদনা, জ্বালা যন্ত্রণা যদি করে, আধা রাইত যদি ঘুমর মাঝে যদি বিক পাইয়া উঠো, কোমরর মাঝে যদি জিলকানির পরে তুমি যদি উঠি যাও, তাইলে আমরারে কও, আমরা বিষ বেদনা 1 মিনিটে অইতে ঝাড়িয়া নামাই। মামু, তুমি অখনো কও কিতা কও? তুমি তাইনর মুখে চাই দেখো, ভাই হিসাবে ওই যে গাল দেখরায় নানি? ওই দেখো, ও গালো আছে এক পুরা বিষর বেদনা, ও গালো আছে আর এক পুরা বাতর বেদনা। দুইও বেদনা তো জর্জরিত। উবা, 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 উবা। এ ভাই, আচ্ছা কউক্কা চাইন, আপনে যখন বনো থাকি উঠইন, তখন কিতা আপনার কোমরর মাঝে ফটফটে ধরে নি? ধরে। আবার যখন আপনে বইন আটু গাড়িয়া, তখন কিতা আটুর মাঝে বিষ করে নি? করে। কি সিমসিমাইয়া বিষ করে নি? আপনে কউক্কা চাইন। করে, করে। ওই বাবা ভাই, ঠিক কথা কইছো। আমি বইলে কোমরো যে বেদনা করে, পাও চাবায় কামড়ায়, তুমি আমার রোগ ধরতে পারছো। ও ভাই, কুনু চিকিৎসা আছে? থাকলে আমারে কও। কিতা যে মাতো রে বাবা, বাগনা। ভাই সাহেব কিতা কইরা, চিকিৎসা আছে নি? ও চিকিৎসার লাগি তো আমরা, বুঝছো নি? দেখলাম তুমি বউ চাই। মনে বউ, করলে বউ, ওই যে একটা হাসপাতাল। চলে ফেলে বউ। হ্যাঁ, বউ। আমি বইতে খুব কষ্ট হয় আমার। বউ, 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 আমরা আছি। ও মাই গড। বউ, বুঝছো নি? ও দুখ পাইরায় নি? ও দুখ পাইরায় নি? দুখ পাইরায় নি? না, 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 কিছু দেশে না, কোথায় বার কর, দুখ পাইরায় নি? খাড়াও, খাড়াও, খাড়াও। খাড়াও, খাড়াও। খাড়াও, খাড়াও, খাড়াও। খাড়া। আগে শারীরিক ব্যায়াম করো। শারীরিক ব্যায়াম করো। আটু, আটু তুলা দেও, আটু তুলা দেও। ও দেখো যাই। ও দেখো যাই। মামু, ফেস মারো, ফেস মারো, ফেস মারো। ও দেখো যাই। ও দেখো চাই। আরাম লাগে, আরাম লাগে না নি? অয়, আরাম লাগে। আর আরাম পাইবে, আর আরাম পাইবে। আরাম লাগে। ও দেখো চাই। ইয়া, আরাম লাগে। ও দেখো চাই। হ্যাঁ? ও, তুমি পাওটা তো, পাওটা মাটিত তো, পাওটা মাটিত, অগুদে চাই, অগুদে। ও বও, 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 বও। বিষ জারিয়া নাম, জারিয়া নাম, নিচেদি যা, উপরর বিষ, বও, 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 বও। উপরর বিষ, নিচেদি নাম, মাটিত নাম, মাটিত নাম, মাটিত নাম। পুরানা বিষ, মাটিত নাম, পুরানা বিষ, মাটিত নাম, উপরর বিষ, মাটিত নাম, উপরর বিষ, মাটিত নাম। কোমরটারে একটা বাড়ি মারো। আরেকটা বাড়ি মারো, আরেকটা বাড়ি মারো। আবার বও, বও, বও। ধর, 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 তুই হনাত ধর, হনাত ধর, হনাত ধর, হনাত ধর। উঠো, উঠো। বও, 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 বও। হ্যাঁ। আরাম পাইরে না, আরাম পাইরে। ও ভাই, আরাম পাইরে না? আরাম পাইরাম। কত টেকা খরচ করলাম ভাই, কত টেকা খরচ করলাম, কিন্তু পারলো না বালা করতে। পারতো না ভাই রে, ধর, ওগু ধর। আমরার গেছে আইলে সব বেদনা যাইবা কি, দাও। দেখছো নি কিলা ডাক দিছে? হয়, হয়। আল্লাহ। অনো খাড়া, অনো খাড়া, ভাই, উন্দো, ভাই, উন্দো। নাক ডুলি গেছে, নাক ডুলি গেছে। ভাই, ওখান উন্দো, ও, উন্দো। নাক ডুলি গেছে, মামু, নাক ডুলি গেছে, নাক তুলিয়া দেও। দে, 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 খড়ি মারি দে, খড়ি মারি দে। দে, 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 দে। আরাম পাইরে নি, আরাম পাইরে নি? জি, আরাম পাইরাম। দে, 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 দিছস নি, দিছস নি? ভাই, এখন কিলান লাগে? বিষ বার করছি। হ্যাঁ? এখন তো পুরা আমারে শরীর পাতলা লাগে, শরীর পাতলা লাগে। মানে পুরা পাতলা লাগে। হ্যাঁ, জোর করা দেও, জোর করা দেও, জোর করা লাগে নি? হয়, হয়। হয় তো, হয় তো, হয় তো। হ্যাঁ। আমি তো আগর লাখান আবার ঠিক অই গেছি। হ্যাঁ? ঠিক আছে নি? হয়, হয়। এখন হাতিয়া বার করো। ঠিক আছে, এখন হাতিয়া দিলা রে ভাই। কত দিলাম ও তাইন রে? কত আর দিলা রে ভাই? খুশি মনে টেকা 1000 দিলাম। ডাক্তার দেখাইলে তুমি 10,000 টেকা অইলো না। কত টেকার ওষুধ খাইছি, কাম অইছে না। এই, একটা কাম কর। অনো। একটা কাম কর। তুমি 1000 টেকা নেও কি? 2000 পাঠিয়ে নিও কি? আচ্ছা, এক কাম করি, অনো। ও তাবিজটা বুঝছো নি? ঠিক কোমরো বান্ধিবা। কোমরো বান্ধিবা তাবিজটা। আর আরেকটা কাম করবা। এক 300 গু টেকার শিন্নি করিয়া বাচ্চাইন্তরে দিলাইবা খাওয়াইয়া। আচ্ছা, আচ্ছা। এলাকাত হুরুতা মুরুতা আছে না নি? খাওয়াই দিলাইবা। বুঝছো? ভাইসাব বড় দিল দরিয়া মানুষ। আর যদি আরাম পাই, তাইলে আমরার লগে যোগাযোগ করবায়, বুঝছো নি? আমরাও ওখানো থাকি খুব পাড়াত। অবশ্যই, অবশ্যই। আর যদি কোনো রুগী থাকে, আমি কইয়া দিমু তোমার কথা। আচ্ছা, আচ্ছা। তে যাই কি? আচ্ছা। আল্লাহর হাওলা, যাও। আমরাও এলাকাত আছি। ও বাবা। হ্যাঁ? আমি স্কুলো যাইতাম না, কালকে থাকি যাইমু কিনে। না বাবাজি, কইলাম নু, দুষ্টু ছেলের কোনো কথা শোনা যাবে না, কোনো কথা শোনা যাবে না। একদিন নায়, দুই দিন নায়, খোদার 30 দিন তোমার কালকে থাকি নাই, দেয়া যাইমু না, যাইমু। এই! সুন্দর করিয়া বাবাজি কইলাম না নি, উল্টা পাল্টা না বাবা, না বাবা, স্কুলো আজকে যাইতাম না। জানে কোন আমার? তোর জানে কোন দিন মানলো, ওখান তো আমারে বালা করি বুঝাছাইন, এ বকলমর বাচ্চা। এখন পর্যন্ত নানি জুইত মতো পড়তে পারস না, পড়াত বইলে তুই মানুষ অইতে কোন দিন, আর মানুষ অইয়া শিক্ষিত অইতে কোন দিন? তোর মাঝে কুনু আকার ভেদ নাই, তুই তো আমার ঘরো অইতে না আসলে বে। তুই তো যা কইলাম না রে, বাকানে স্কুলো যাইতে না, সব পারি যা, সব পারি যা কইয়া দিলাম। ও বাবা, আমার না স্কুলো যাইতে ভালা লাগে না। স্কুলো গিয়া বইয়া খালি স্যারে ম্যাডামে কইবা, "পড়ো, পড়ো, পড়ো।" আমি পড়া পারি না, খালি মারইন, খালি মারইন। শিক্ষকে ছাত্ররে মারা ঠিক আছে, অইলে আমরা গার্জিয়ান অকলে বুঝি না কেনে আমার ফুয়ারে মারিলো, কেনে অখান করিলো। বাবাজি, হায় বাবার গেছে পাইতায় নায়, স্যারে যুদি তুমারে মারিয়া নানি, একবারে খায়াও করিলাইন নানি, স্যারর বিপক্ষে গিয়া বাবা দাঁড়াইতাম নায়। ভালার লাগিও তো মাররা, তুমি গিয়া পড়া পাও না, তে স্যারে খাতির করবা নি তুমারে? তো তাইন তাইন খালি ডেইলি ডেইলি মারতা নি কও চাইন। পড়া পারি না, আজকে পারি না, কালকে পারমু, কালকে পারি না, এক বছর বাদে পারমু। এর লাগি ডেইলি ডেইলি মারা লাগে নি? আমি কিতা তান বাপর খাই নি? আমি খাইলে আমার বাপর মন্তাজ আলীর খাই। আমার বাপে কত কষ্ট করিয়া রিক্সা চালাইয়া আমরারে খাওয়াইয়া পিন্দাইয়া বড় করছইন। ও, হুনো বলকে খারাপ তো তোর ফুয়া মলমর মাতে। আমি কুনদিন রিক্সা চালাইছি যা? ইয়া, তুমি দুই চাক্কা চালাইতায় না নি আগে? এমন মাইর দিমু, মন্তাজ আলী হুজ বলুয়ার, মন্তাজ আলীর বংশগত কুনু গিয়ে রিক্সা চালাইছে না। মন্তাজ আলী আলাদা ডাকে বেটি আছে, বাবা, তাত নিয়া ফালাইছে আমার। রিক্সা আর সাইকেলর মাঝে কুনু তফাত নাই তো, রিক্সার মাঝে না তিন চাক্কা, এক চাক্কা বলাইয়া কইছি আমি। যাও রে দুখ নানি, জানে আল্লাহ কর, আল্লাহ যুদি তুমার দয়া তুতা দিতা না নানি, এই যুদি লিপস্টিক দয়া খান টুক দিতা না নানি, তে সিলিয়ার খাওয়া এতদিন নিল লেঙ্গা বিয়া আমল, পড়ার নামে না পাকনামির নামে তাইন এক নম্বর। আচ্ছা, আবলা আইয়া বাড়ি দেখি। কানো যাইতে? বাড়ি। চাষ করি মার, মুন্ডু খাইয়া দিলাম ডাইরেক্ট স্কুলে। আ বাবা, তুমারে আমি একটা কথা কই। ও যেন তাগড়া জোয়ান থাকি বুড়া অই গেলায়। বুড়া অইয়া একেবারে কয়বরর পারো গেছো গিয়া নানি। মরার সময় অই গেছে, খালি আল্লায় হুকুম করতা কয়বরো গিয়া উতি রইতায়। জীবনে তো আমার কুনু উপকার করছো না। এগুতা, খালি এগুতা উপকার করিয়া দিবায়নি। উপকার? এই, কিতা মাতরে আনাইয়া বিনাইয়া? এই খাসলতর ফুয়া, বালাইল্লা উঠিয়া কছাইন, বিয়া করিলতে না কিতা তোর উপকার করতা? আচ্ছা, ক, কিতা উপকার করতাম পারি তোরা? তার কই আর হুনো। হ্যাঁ। পরদিন বিছনাত মুতিছলাম নানি, মারছো নানি? হ্যাঁ। আজকে মুতিছি না, হ্যাঁ। মারছো না, মায়া করছো। হ্যাঁ। সকালে উঠে যেন পেশাব করছিলাম নানি। হ্যাঁ। আরে বাবা, তো পেশাবে ধরছে এখন না। কিতা মুততে নি? ও, এখন ধরছে, এখন ভাই, এখন তারা পেশাব করলে আই। খানো, মামুর বাড়ি গো ভাইয়া, বাবার বাড়ি দিলে কামো আইবো নি? তুমি দৌড় দিতায়, আমি বুঝি না। ইয়াল্লা, বিছনাত মুতিতে আসলাম নি, তোর কথা ন, কসম দৌড়িতে নাই। আচ্ছা, দৌড়িতাম না। হ্যাঁ? দৌড়িতাম না। মানে 1 মিনিটে মুত। 1 মিনিটের ভিতরে মুত। যাইও না তো, আমার শরম করে। ইয়াল্লা, মুতিলা। না, আমার শরম করে, তুমি যাইও না। আচ্ছা, যা, মুত। মুত। যাইও না খালি। যাইও না। ইয়ার যন্ত্রণা। আফজল, এ রে, এ রে, এ রে, এ রে, এ রে, এ রে, আইয়ো কইয়া দিলাম, এ। এ ভাই। আরে বাবা, কিতা, কিতা, ইয়াল্লা, মুত বাদ দিতায় না। দৌড় দিলে কিতার লাগি? ইয়াল্লা, তুমি মনে করছো আমি স্কুল বাগা মারিছি না নি? বাজি করি কান্না করলি। তুমি যেন ভাই চাইরা আমার শরম করে দৌড় মারিও না। এ রে, এ রে, যেতা বুদ্ধি তুমি ব্যবহার কররায়, বাবা পাকিস্তান আমলো ইতা চালাকিতি ব্যবহার করিয়া আইছি, বালাইল্লা কইয়া দিলাম। ইয়াল্লা, দূর আনতা দি। চাষ করি মারমু, তাবা কইয়া দিলাম, তুই দৌড় মারলে কেনে? তোরে কইলাম অন্য পেশাব করতে। আমি দূরে যেমু, তুমি সারে মার বাগা বাগা গন্ধ করে। ও সাররে দি তুমারে আজকে উড়া খাবাইমু, আমি জাগাত উবা নানি, উবা থাকিয়া তুমারে যে ফিটা খাবাইমু নানি, এক উমায় সাররে কইমু আধা ঘন্টা খেলতা, আমার শাসনে তুমি শাসিত অইরায় না, গুলাম বাচ্চা। আ বাবা, তুমি আমারে হাছা করি এখান কথা কও চাইন। তুমি কিতা হাছাউ আমার আপন বাপ নি, না আতনগরর বাপ কও চাইন? আর নাইলে পরার বেটায় কেনে আমারে মারতো, তুমি উবাইয়া দেখতায় কইয়া কেনে? অউ কারণেউ তুমারে পরার বেটায় মারতো। আর মাস্টর কুনুদিন পরার বেটা অয় না, নিজর বাপর লাখান। আর খেছাইমু মাস্টররে দিও, আমার শাসনে তুমি শাসিত অইরায় না। কারণ তুমি না অইলায় আলর, না অইলায় বিষর। আস্তা জীবন আল্লার গেছে চাইলাম, আল্লা আমারে চাম্পা কলা দিও, চাম্পা কলা দিও নানি। চাইতে চাইতে নানি জলমিলায় আমার ঘরো আটি কলা। কুনু বায়ু মজা নাই খসা। মজা নাই? আ বাবা, তুমি ইতা কিতা মাতো? আমি আটিয়া কলা আর চাম্পা কলা অইতাম কেনে? আমি তো আস্তা মূলে একটা আফজল মিয়া। তা কইলে আফজল মিয়া, going to school তুমারে আও দিয়া আই গিয়া, আর ইসে আও। No. কিতা? Yes. ওগো কিতা? Very good. কিতা? Thank you. কিতা? Thank you. ইয়া মালিক, মারমু চপ্পল দিয়া। চপ্পল দিয়া। এ, আফজল, এ। ওয়ালা, ওয়ালা, যাইতাম না। ব্যবহার করি লিতাম নি লাঠি। উঠিয়া আয় কইয়া দিলাম। Yes. কিতা? No. ভাই। Very good. ও ভাই। Thank you. ও ভাই। এই, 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 জলদি, জলদি, ভাই। এ ভাগনা, তোর নাকর মাঝে কিচ্ছুর গেরান উরান লাগের নি আইয়া? ওই রে বো মামু রে বো। অত সময় ধরি লাগের, আমি তুমারে কইয়ার না, কই তুমি গাইলিবায়। গাইলাইতাম কেনে বেটা, কিতার গেরান পাইরে কছাইন আমারে। আর কিতা বা, আদম লেজার গেরান তুমি বুঝো না নি? হ্যাঁ? কি করি ভাই, অনো আগিছে, আরো গন্ধ করের। দূর বেটা, দুলাভাইর ফুয়া ভাগনা। কুন সময় থাকি আমি সাপর গেরান আইয়া লাগের আমার নাকো। আমি সাপর গেরান পাইরাম। আর তুই উঠিয়া কইরে কিতা আদম লেদার গুয়র গন্ধ আইয়া তোর নাকো লাগের রে। হুন, আমি একটা কথা কই। তুই অখন রে বাবা নি আমার থাকি অনেক পিছে রইছস, বুঝছস? তোর নাক লইয়া আর আগুয়াইতে পারছস না। ইয়া, নানার ফুয়া মামু, ইখান আগে কইবায় নানি, সাপর গন্ধ করের। তাইলে বন্দনাটা দেও, সাপে গু ধরিলাই। অখন হুন আমার মাত। আমি একটা বন্দনা দেই, দিয়া দেখি যে সাপ কুন জাগাত আছে, একটা ধরিলাই। কিতা? রাখো রে বা, আমারে কিছু টুটকা করবার দেও। আচ্ছা, দেখি, দেখি, দেখি। দেখি, আমি কতটুকু শিখলাম, দেখি। আচ্ছা, দেখি, দেখি, তুই দেখি। সাপটা কুন বায় আছে? আচ্ছা, দেখি। মনা কুন বায় থাকি, কুন বায় খারে খাইয়া, কুন বায় যাই রে? আরে বাবা, দেখি। আমার কাছে লাগে কিতা জানো নি? ইগু দুধরাজ। দুধরাজ। অয়। হিদিন ওলা ফসমের গাঁও ভাইয়ে কইছইন আমারে ডাকিয়া, "ও বেটাইন, তুমরা বাইদ্যা গুষ্টি থাকতে আমার গাইর দুধ খাইয়া যায়গি দুধরাজে, তুমরা কিতা করো বেটাইন?" আমি কই, "মা, তে তুমার গাইর ঘরো কিতা ফইরা লই যিতাম না তা আমি।" অখন হুন। না রে, আমার কাছে লাগের কিতা জানোস নি? আলোদ। একটা মিনিট মামুজি, আমারে দেখতে দেও, দেখতে দেও, দেখতে দেও মামুজি। গেরান লাগের, খুব দৌড়ে, হাফে কিন্তু দৌড়ের। হাফে দৌড়ের, হাফে দৌড়ের। কান্দা কাছে আইছে, কান্দা কাছে আইছে। কান্দা কাছে আইছে। দেখছাইন, দেখছাইন, দেখছাইন। কিতা দেখায়? হারাম নায়, দুরাফ। যদি বিষাক্ত হাফ অইতো, কইরে কথা কইতো, কইরে কথা কইছে না, তার মানে দুরাফ। কইরে জাগা তুলতে গেল নে। দেখিছি। ওই দেখো তুমি। দুরাফ রে বাবা, মামু বয়স অই গেছে, বুঝছো নি? দুরাফরে দেখিয়া তুমি বেজাত মনে করো, ওই দেখো। কইরে কথা কর নি? ও বে, ও তো আড়ার পিছে দুরা। দুরা। বেংরে দৌড়িয়া বইছে। ধর, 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 ধর। মামু কট খাই দিছো, হ্যাঁ? বেজাত হাফ অইলে কইরে কথা কইলো না, কইরে কথা কইছে না, হ্যাঁ? আজকে তো কুনু কাস্টমার টাস্টমার নাই রে। নাই। অখন কিতা করতে? তো যাইতায় কি নু চাচির অনো যেনে দুধরা সাপ অগু ধরিলতায় নি? না, না, অখন টাইম গেছে। ই টাইমর ভিতরে কাবার যাওয়া যাইতো না। সন্ধ্যার টাইমে গিয়া যদি ধরতাম পারি না, বাদে বেটির গুছলে দিলে তুই কিতা করবে? বাদে বেটিরে যদি রাইত কামড়াইলে? ওগু না, ওগু একটা সমাধান করা লাগবো। তুই কিতা শিওর নি? বেটির কিতা গাইর দুধ আইয়া খায় নি? খায়। তুই শিওর নি? খায়, খায়, খায়। এই, তুই কিলা বুঝলি? আরে মামু, ও আগে কিতা কইলাম? হেদিন অলাখান আমি সন্ধ্যার আগখানো বেটির বাড়ির পিছে যাইরাম। আখতা দেখি বক বক গন্ধ, কিতারে? কিতার অত গন্ধ করে? অখন থামলাম। থামিয়া খড়ি এগু বার করলাম। বার করিয়া আমি সন্ধান পাইলাম, এখানে দুধরা সাপ আছে। আরো কাইক দেওয়া মতো বেটিও ডাক দিলাইছে, ডাক দিয়া কর, "ওলা, ওলা, আমার গাই নতুন ফর আইছে, দুধ দে, সব দুধ কিতায় খাইয়া দেয়, তুকাইয়া বার করো।" ও গেছি, গিয়া দেখি মামু, ফটফটা গাইর বো, ওলা, ওলা, উলন দুধ আর দুধ। আর হাফের যে গাইর যে ফাও আছে না নি, ফাওর মাঝে ওলাখান ফেসের দাগ। তখন আমি অনুমান করলাম দুধরাজে ওলা কিতা করছে, হাফে, গরুর যে ফাও আছে না নি, ফাও ওলাখান ফেসাইয়া দইরা বইয়া দুধ খাইয়া আইছে। আমি গিয়া কিতা দেখলাম জানো নি? ওই যে গাই আছে না নি, গাইর পিছনের ফাওর মাঝে ওলাখান ফেস, বুঝছো নি? দুই আঙ্গুল ওলা উঁচা অই গেছে ফুলিয়া। বিষয়টা কিতা বুঝলে কও চাই? তাইলে তো দুধরাজে ফেস মারিয়া গাইর দুধ খাইছে। খাইলিছে। আচ্ছা, আচ্ছা, বেটির বাড়িত গিয়া। গিয়া কিতা করতে? বেটির বাড়িত গিয়া দেখমু। যে যখন যদি দেখি নাক টান মারি হাফ বেটির বাড়ির কান্দার কাছে আছে, তাইলে একটা মন্ত্র দিয়া দেখমু ধরতাম পারি নি। চলো। আজকে রুস্তে বাবা আইতে অইবো, রাইত অইলে তো খাইতে অইবো আনি। ওরে মামু, ও যে সাপে দুধ খায়, এটা হাফের খাদ্য কিতা দুধ খাওয়া? আমরা যে ভাত মাছ খাই, আমরা খাদ্য কিতা ভাত মাছ খাওয়া? ও যে আরকজনের রিজেক আমরা কাটতাম, এটা উচিত অইবো না, কও চাই? হায় রে বাবা রে পুত্র, আমরা তো ব্যবসা করতে, আর কুনু কিছু শিখলাম নি। আর কথা কইছো, কথা খারাপ নায়। তো ওটা যদি অভিশাপ দিলাই বেটা, তো বংশ নির্বংশ অই যাইবো। আয়, আয়, আয়। এই, ওই যে, কিতা বে? ওগু কিতা? না, ইগু মরা শামুক। ও, আমি তো কই যে মরা শামুক। বউ, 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 এই দেখছাই? মরা না জিতা? মরা। মরা না নি? কাম অইতো না, কাম অইতো না। চল, চল, আয়, বেটির বাড়িত থাকি আয়। হ্যালো, তামান্না। না গো বইন, আজকে কলেজো যাইতাম পারছি না, একটু বাড়ির ঝামেলা, এতে কাজর চাপ বেশি। ও, কালকে আমি কলেজো যাইমু, কলেজো গেলে, আচ্ছা, তুই আমারে কল দিস। আচ্ছা, ওকে, বাই। মাই গো মাই। ও আম্মা গো, আমারে সাপে কামড় মারি দিছে, ও আম্মা। ও মাই, ও মাই গো, ও মাই গো, ও আম্মা। ও আম্মা, আমারে সাপে কামড় মারি দিছে। হাফ, ও আল্লাহ গো, কে কই আছো রে, তাড়াতাড়ি আও রে, আমার ফুড়িরে হাফে কামড়াই লিছে। ও আম্মা গো, আমার সারা শরীর ঝিলকার গো আম্মা, আমার শরীর বাত বাত দি করের গো। ও আল্লাহ, অখন আমি কিতা করতাম গো মাই? সাপে কামড় মাইরা কেমনে গেছে তোরে? ও ভাই, কামড় মারি গেছে গো আম্মা, তেল তেলাইয়া, ও মাই গো, মাই, আমি শেষ। ও আম্মা গো, আমারে বাঁচাও, আমার সারা শরীর ঝিলকার। কিতা অইছে গো? আমার ফুড়িয়ে কান্দে কেনে? কিতা অইছে? কিতা অইছে? ফুড়ি আমার বইয়া বলে মাঝে তাইরে হাফে কামড় মারি দিছে। হাফে কামড় মারিছে? ই কিতা কামড় মারছে বে? ও, দেখো। হ্যাঁ? ইয়াল্লা, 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 ই কিতা করবে? আমার ফুড়িরে হাফে কামড় মারলো কিলা বে? ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, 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 যত রক্ত মারছে হাফে কামড় মারি। ওই যে কিলা হাফে কামড় মারছে গো? ইয়াল্লা, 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 ইয়াল্লা। এ মাইলে নেউরি, আমার ফুড়িরে হাফে কামড় মারছে, তুই আসলে কই বে? তুই আসলে কই বে? তুমি চিল্লাইরায় কেনে আমার লগে? আমি কই থাকতাম? আমি ফাক্কুটাত রান্দাত আছলাম। ফুড়ির চিল্লানি হুনিয়া আমি দৌড়িয়া গিয়া দেখি আমার ফুড়িরে হাফে কাটিলছে। ও আব্বা রে বা, আমি মনে হয় বাঁচতাম না। আমি মনে হয় মরি যাইমু, আব্বা, আমারে বাঁচাও। ইয়াল্লা, ইয়াল্লা, আমার ফুড়িরে বান্ধো রে। ও ভাই, তোমার কুন্তা অইতো না গো ভাই গো, আমি যদি অখন তো কবিরাজর গেছে যাওয়া লাগবো রে, বুঝছো? আমার ফুড়িরে ইয়াল্লা, উবা রাখ, উবা রাখ, আমি কবিরাজর গেছে যাওয়া লাগবো। চলো, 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 ভাই, ধরো, কুন্তা আমি বান্ধো রে। কোন জ্বালাইলো রে, জ্বালাইয়া পুড়াইয়া আঙ্গারা বানাইলো। ইয়াল্লা, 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 কিলা রে আমার ফুড়িগুতারে হাফে খাইলো রে। ও আল্লাহ, অখন ডাক্তার আর কবিরাজ আমি কই পাইতাম রে? কই গিয়া পাইমু ডাক্তার আর কবিরাজ, ইয়াল্লা, ইয়াল্লা। কাকু, কাকু, দৌড়ো কিতা বা? বাবা রে, ডাকাতি অই গেছে, বুঝছস নি? আমার ফুড়িগুতারে হাফে কামড় মারি দিছে রে বাবা রে। ইয়াল্লা, ইয়াল্লা রে বা কাকু, ই কিতা কও বা? কিলা হাফে কামড় মারলো? ওরে পুতরে, আমি নানি আমার আফজলরে লইয়া গেছলাম স্কুলো, আইয়া দেখি আমার ফুড়িগুতারে বুলে হাফে কামড় মারি নানি সর্বনাশ করিয়া গেছে গি রে পুতরে। অখন তো আমার বড় ডাকাতি অই যিবো, অখন আমি ডাক্তার আর কবিরাজ কই পাইতাম রে বাবা রে। ও কাকু, কান্দো না, কান্দো না রে বা। আমার কাছে একজন সাপুড়ি আছে। সাপুড়ি আছে? ও পুত, আমার বড় উপকার অইবো রে ভাই রে। এরা কিতা বিষ ঢালিয়া লামাইতো পারে নি? ও বা কাকু, এরা হাফের বিষ ঢালিয়া লামাইতে পারবো। কতদিন আগে আমার বাড়িতন যত হাফ ধরিয়া নিছে রে বা, বুঝছো নি? এরার লগে যোগাযোগ করলে ইনশাল্লাহ তুমার ফুড়ির যে সাপের বিষ লামাইলি। তে তো বড় ভালা অইবো রে বাপু, তুমি আমার লগে খানো আও না কেনে, তারা কই থাকে, তারার ঠিকানাটা দেও, তারা আইয়া নানি আমার ফুড়ির বিষ ফুটাইল লামাইয়া দেউক রে বা। ও কাকু, কান্দো না রে বা, কান্দো না। তারার বাড়িত তারারে লইয়া আইমু নে বা। আচ্ছা, কিন্তু কিজাত সাপে কামড় মারছে কাকু? ও পুত, ইখান তো আমি জানি না, তবে কি আমি হুনছি যে তারা কর উঠিয়া কালা একটা হাফে কামড় মারিয়া যা গেছে গি রে পুত, মনো কয় আলদ অইতো তো পারে। কিতা কইলে? আলদ? এই হারামির বাইচ্চা আলদে আমারে দুইটা রাইত ঘুমাইবার লাগি দিছে না, বুঝছো নি? আমি ঘুমাইছি, দেখি কাকু আমার বিছনার নিচে নুকে হামাই গেছে বা, বুঝছো? ডাকাতি, দুই রাইত ঘুমাইবার দিছে না, ও পুত, বাদে কিতা করলে তে? আচ্ছা রে বা, তোর ইতা পরে বুঝমু নে রে বা পুত, আমার ডাকাতি অই যার রে বা, আমার লগে আগে আয়। যাইমুনে, কাকু যাইমুনে, একজনর বিপদ আরকজন না গিয়া পারমু নি বা, এক গ্রামের মানুষ আমরা। হুনো তে পরে আমার কাহিনী। হাফ তো দুই দিন আইয়া আমার বিছনার নিচে ঘুমাইলা, আমার নিচে বা। এরপরে চিন্তা করলাম রে, কিতা করতাম, দিলাম সাফুরিরে খবর। অউ সাফুরিরে আইয়া জামাই বউরে নু ধরছে। ও কিতা কস বেটা? তোর ইনো ঘরো বাসা বান্ধিলিছিল আর অউ সাফুরিন্তে ধরছে নি, তে তো মনো কয় উপকার অইবো রে বা পুত রে বা। বাদে ইতা মাতমু নে রে বা, আমার ডাকাতি অই যার রে বা পুত, আগে আমারে রুশে তারার গেছে লইয়া আয়। ও যাইমু রে বা কাকু, যাইমু, হুনিলাও। ইতা যে সাপ নায় নি, সাপের বংশধর আমার অনো আছিল। ও বাবা। নাতির ঘরে খন্তি, ফন্তির ঘরে খন্তি, খন্তির ঘরে নালা। বাবা রে বা, ইতা তোর পরে বুঝমু নে, আগে আমার লগে আয়। যাইমু, যাইমু। ও বংশ ধ্বংস করলো কে, এই সাপ হইছে। আমার লগে আয়। জি, জি, বুঝছি ভাইসাব, বুঝছি। আচ্ছা, আপনারে যে আমি হুনউক্কা, আপনারে যে তাবিজ দিছি, অগুইন বুঝছইন নি, আপনার কোমরো একটা বান্ধিবা, জি, আর আপনে ডাইন আতো বান্ধিবা, বুঝছইন নি? ইনশাআল্লাহ বিষ বেদনা কমবো নে। আচ্ছা, আচ্ছা ভাইসাব, আসসালামু আলাইকুম। কিতা রে? কিতা অইছে, কান্দছ কেনে? এ বেটা, কিতা অইছে বে? কিতা অইছে মানে? তে কান্দি রে দেখি। আজকে রান্দা কার? রান্দা তো আমার। হ্যাঁ, তো তোমার যদি রান্দা, তে আমি পিয়াজ ফলতাম কেনে? পিয়াজ ফলার আমার চকুত পানি আইছে। আরে বাবা রে, পুত রে, আমি তো পিয়াজ বার করলাম ইয়ে করার লাগি, আমি তো ফোনো আছি। তো দুইটা পিয়াজ ফললে কিতা, চকুর পানি করার লাগি? তোমারে খামখা মাতরে বা, তুমি 24 ঘন্টা ফোনো থাকো, আমি বুঝাও, তুমি হাফ ধরার 10 12 ফোন, তোমার যে সময় দিকে সময় ফোনো। কিতা? কিতা কাহিনীটা কিতা? দূর বেটা, একজন কাস্টমারে ফোন দিছে বেটা, তুই তো ইটা তোর বাপর লাখান অইছস রে। তোর বাপে তো না হায়াত থাকতে মরছে না, তুই মরি যাবি, বেশি মাতস তুই। তোমারে খালি কাস্টমারে ফোন দে, আর দিন যায় তো উপাস মরা, ও যে রান্দাম ডাইল, আর কত ডাইল খাওয়াইতা? তোমারে যে কাস্টমারে ফোন দে, কয় কাস্টমার কয়? ওই যে এক কাম কর, ভাত রান্ধি দিছিস, আমার বড় পেটো করতেছে, এটা বাদ দে। আমি ভাত রান্ধতাম, তুমি গেলাম, আমি রান্ধছি না। হ্যাঁ? আমি পিয়াজ ফলাম, তুই আমার চকুত পানি আইছে, আমি আইছি। ইটা কিতা তুই? আমি পিয়াজ খারাপ দিয়ে চকুত পানি আইছে তুই। তুই যদি আজকে যদি রান্ধস না রে বাবা, বুঝছস নি? তে বাবারে পুতরে তোর বাড়ি যাবি কিন্তু। আমার মা একলা থাকতে পারবো না। আমার মা একলা থাকতে পারবো না। কি দেখছিস? বাবুজি, আমার আব্বা মরণ গেল। হ্যাঁ। আমার কেউ নাই রে বা, তোমারে তো সঁপিয়া দিছিলা। আর তুমি অখন তুই তো বেটা করে দিলা। এ রে, তে তো তুই কাম কাজ করতে, কাম কাজ করি খাইছি। তুই অখন আমার, আমি যদি কই রান্দাত যা, তুই রান্ধস না, আমার লগে আরো তুই আমার বাপ মা নাই করি রে বা, তুমি তো ব্যবহার করবে। আজকাল তো আমার মাইজি বাঁচিয়া থাকতা। তুমি মাম্মে ভালা লাগে না, ভালা লাগে, ইলাখান মাততা। ও বাবা রে, পুতরে, তুমি আর যাইবার কাম নাই, তুমি থাকো অখানো বাবা, আমি নিজে গিয়া রান্ধি রে। আচ্ছা, তুমি মামু, ইয়া কই রও, ডাইলো আতরে কাটিয়া দিও, তো ভালা একটা সেন্ট করবো না, আমি দেখি, হবাতি নাগা মরিচ নিয়া টানতাম পারি। হুনরায় নি ভাই, শুনা কি ফরমাইশ দের আমারে। আচ্ছা, যা, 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 কলর গাছ, কলর গাটো, আমার লঙ্গি আছে, আর তোর গেঞ্জি দুইটা কিন্তু গিয়া ধুইবি, আর আমি রান্দাত যাইরাম, যা। তুমি রে, ও এক সির, ও কইলাম আমি রান্ধিতে পারতাম না। ও তুমি দিলে রে কাপড় ধোয়া, তুই এক তো তো। তুমি কোনটা করো না, আমি রানমুনে কাপড় দিবি না, বাদ দাও। তে তো আলহামদুলিল্লাহ। আচ্ছা, হুনো, মামু, হ্যাঁ। অখানো আমি পিয়াজ খারাপ বইয়া বইয়া একটা জিনিস চিন্তা করলাম। কিতা চিন্তা করছ? বহুত পুরানা একটা কথা মনে অই গেছে। কিতা? আমার দাদাই যে একদিন ওলা ঘুমাই আমারে গপ করছিলা যে ফঙ্কিরাজ হাফ, হাফের বুঝি ডাকনা থাকে। ইটা কিতা হাছা নি? আছে, আছে, তুই কিতা দেখছত না নি ফঙ্কিরাজ হাফ? তুই কিতা দেখছত না? আমি কোন ফঙ্কিরাজ হাফ দেখলাম? ই কিতা কইবা শুনা? ও, তোরে দেখাইছি না, তোরে দেখাইছি না, তোর বাপরে দেখাইছিলাম। তোর বাপরে দেখাইছিলাম আমি খুদ। ও সামনে যে ফুবর হুদার এক বাড়ি আছে না নি? ও সামনে চিমুক করিও না। ওনো আগে প্রতিদিন রাইত 12টার সময় আর দুপুর 12টার সময় ফঙ্কিরাজ হাফ আইতো। একদিন যাইরাম বেটা আমি আর তোর বাপ আটিয়া আটি। তোর বাপে তুকে আমার বইনরে, তোর মারে বিয়া করছে। আর তোর বাপ আমরার বাড়িত আইছে। আরে বাবা, তোর বাপ আর আমি যাইরাম। আখতা দেখি ওলান এক পেড় দিয়া উপরে থাকি আইয়াও নিচে। নাকি বিমান যেলান ল্যান্ড অয়। ডাকনা লাগে। ওই, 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 ওলান রে বাবা রে, বাদে তোর বাপে দেখি মারিছইন তো। আর আমি সাহস করি উবাইছি। বুঝছস নি? বাদে তোর বাপরে ডাকিয়া পাইছি না। খালি দেখি তোর বাপর লঙ্গি ধোয়ার মাটি। অখন আমি কই, লঙ্গি ধোয়া কি? ওরে বেটা মজার কথা। তোর বাপর লঙ্গি যেমনে ধোয়া দেখছি, দেখিয়া কই যে আমার দুলাভাই গেলা কই। খালি লঙ্গি দেখি মাটি তলায়। বাদে কি তোর বাপ বিন্না সুবির থাকি খালি ডাকিরা। কইরে হাফ দেখি আমি ডরাইয়া আছি লঙ্গি উঙ্গি ফালাইয়া তখন তুই লঙ্গি খান টানিয়া দি। তোর বাপ তো এখন লেমটা টেমটা অইয়া দৌড়িয়া গেছে। আমি তো রে বাবা রে ডরাইছি না, বুঝছস? ও তুই দেখতে নি? অয়, অয়। দেখতে? ও তুই দেখতে রে বাবা। ইনো আর একটা নিয়ত আছে। আচ্ছা, ইটা কিতা পরি নাকি? তো পরি টরি লাখান, ইটা হাফ কিতা পরির জগৎ? আরে, ইটা অনেক কিছু আছে। তুমি যদি দেখতে চাও, ইখান একটা পাক্কা নিয়ত করতে। ইটা, আচ্ছা, বিনা সুরে কিতা সাধন করা যাইতো না? না, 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 তুমি ইলা আনা যাইতো না। না, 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 তুমি এক কাম করতে অইবো। তুমি তোমার মামু বা নানার খেজমত করতে অইবো একটা না এক বছর। কিন্তু তুমি যদি একটানা 1 বছর বাবারে, বুঝিলাইছি, তুমার সব সময় কেসটা স্বার্থপরি মাত। তুমি নানা কও কেনে? বাপ দাদা থইয়া, আমার চাচা চাচি থইয়া, তুমি তুমার মামু, তুমার বাপ নানা, ও ভাই, খালি তুমার টান টানো রে, ও। দেখি দেন তুই কিলান দেখো, খালি তুমার টান টানো। তুই হাফ দেখিলা কিলান, কোন কিলান হাফ কিলান দেখিলা। তুই যদি একটানা 1 বছর যদি নিয়ত করিলাস আমার খেদমত করবে, তাইলে কাইলকু রাইত তোরে আমি হাফ দেখাই দিমু, যা করে আল্লাহ। তে যাও। হ্যাঁ? তে যাও, আমারে ফকিরা সাপর সন্ধান খান দেও। তে এখন যা, বাদ জ্বলি যা, বাদ জ্বলি যা, বাদ জ্বলি যা। ওরা আফর বুয়া, তোরে বললাম বুদ্ধি দি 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 কাম করাইতে অইবো। কিতা বে? দেখবা লাইলছস না কিতা? দেখিস, দেখবা লাইলো না। মামা, এই, আনতে লাইছে। আল্লাহ। ও আফজল, কিরকম কিতা অইলো? জানি না ভাইসাব কুন্তা। আমি স্কুল থাকি আইয়া দেখি নানি, মাইজিয়া কান্দিরা আফানিরে অনো লইয়া, হাফে বুলে কিলা কামড় মারিছে। ও ভাই, অখন কিতা অইবো? আমার আফানি আছে না মরি গেছে? এ ফুয়া, অলক্ষী মাত কিতা মাতস? আমার ফুরির কুন্তা অইলে আমি বাঁচতাম নায়। ও চাচি, চাচা কই? তাইরে ইলা লইয়া বইলে তো অইতো নায়। বাবা তো গেছইন কইলা কবিরাজ আনাত গেছইন। অত সময় ধরি আইন না কেনে, দেখো চাইন, কই গেলা? এ আফজল, ইলা বইলে অইতো না, চাচারে ফোন দেস না কেনে? ফোন দিছি, কইলা আওয়ার পথে। অত সময় ধরি আইন না কেনে, দেখো চাইন। আমার ঘরো হাফ-টারে আমি ধরতে পারলে দেখো না কিতা করি। আমার আফানি কামড় মারিছে। বাবারে, আও, আল্লাহ। আও। আল্লাহ। কান্দো না, কান্দলে ফুরি পাইতে না, না। রাখ দে, রাখ দে। বাবা, উজা ভাই। ও ভাই, আও রে বা। ও, উজা ভাইসাব। ভাইসাব, আউক্কা, মতই। সালাম আলাইকুম, বাবাজি রে, আমার ডাকাতি অই গেছে রে, পুতরে। ওয়ালাইকুম সালাম, কিতা ডাকাতি অইছে বা? আমার ফুরিরে হাফে কামড় মারিছে। তোমার ফুরিরে হাফে কামড় মারিছে? আমার ফুরিরে এই বল। ও বেটা, ভাই, যাই। এই, বাচ্চা, বাচ্চা, বাবা, সকালে দূরে, দূরে, দূরে। সকালে, সকালে, সকালে। ও বা, তোমার ফুরিরে কিতা হাফে কামড় মারছে, কও চাই? হাফে কামড় মারছে, আরে, তোমার নি? না। কোন সময়? কিলান কামড় মারছে? না, বেটা, দূরে, দূরে, আমারে মারছে না রে, পুত, আমার ফুরিরে হাফে কামড় মারি দিছে রে, পুত, আরে মানুষ, আমার ফুরিরে। রুগী কই, রুগী কই, রুগী কই? আমার বাড়িত। এই বেটা, এই, তুই আউকাল এখান করিস না, আউকাল এখান করিস না, তোর মামুরে বুঝতে দে, মুরব্বি মান। আরে, ও বুঝতে দেও না, না বুঝলে কিতা করবো আমরা? এ রে, আমারে মাততে দিবি না, তুই মাতবি? না, না, তুই মাতো, তুই মাতো। আমি মাততাম নি? মাতো। ও বা, যে হাফটায় তোমার ফুরিরে কামড় মারছে মুরব্বি, এই হাফটা কি জাত? আমি জানি, তারার বাড়ির পিছেদি প্রচুর মাছর লদ আছে। তুই বেটারে দেখছস নি? বেটারে চিনস নি? তে নু কইলে তো আমি জানি। তারার বিয়া বুঝায় মাছর লদ অইতে পারে। উঙ্গা বইনারির ফুয়া যেমনে মারু বাবার দিছর বুঝছস নি? আগে আগে মাতিস না তোর বাপর এখান। তোর বাপে না আগে আগে মাতি মাতি বুঝছস নি? হায়াত থাকতে মরি গেছে। তুই না মরি যাবে কোন দিন? খরাপর বাচ্চা, মুখ বন্ধ কর। ও বাবা রে, পুতরে, আইও তো আমার ইবা জান যারগি। ওই ও বা, পরে মারামারি করবা না, চলো রে বা, চলো, বেটা বড় বিপদো পড়ছে, এর লাগি তো তোমার কাছে লই আইছি বা। আহা, উলি করি না, যাইমু তো। হিদিন হলে আর এখানো গিয়া হাফের বিষ জারি আইছি, পরে আমরারে কুন্তা দিছে না। আগে ফুরান ফুরান করিলাও, কিলা কিলা দিবা। আল্লাহ। যাই রে, যাই রে। তারা নিয়ে কি ফুরাই? Bye, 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 bye. বাবা, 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 তুমি আও রে, বাবা, রে, বাবা, রাগ করিও না রে, বাবা, আমারে বিপদে বাঁচাও। এ বেটা, দোজি, দোজি, আতো কিতা লাগে? আমি আনন্দ। ও বা, হ্যাঁ? তোমার বাগনা আউকালি গেল কি দেখি? যাইবো না নি? যেমনে কইছে আতো কিতা দোজি বুঝিলছি। বেশি বেশি যে মাতে না নি, কুঞ্জ দোজি দি বাড়ি আইলিমু। আচ্ছা, না। গতকাল বাড়ি তোমার দি তারে। আচ্ছা। বুঝছো নি? ও বা মুরব্বি, তোমার ফুরিরে যে সাপে কাটছে, বুঝছো নি? অখন অইছে গিয়া, অখনউ কিতা রুয়ানা দিলাইতাম নি? ওরে পুতরে, লেট না করি, অখনউ রুয়ানা দিলাও রে বাবা। মুরব্বি, না, না, যাইমু গি, যাইমু গি, ও বা। তোমার বাড়ি খান তাতে মুরব্বির বাড়ি। আমার দুই এক বাড়ি। ওরে বাবা, তোমার বাড়ি। একটা তো সাপ। ইয়া, ইয়া রে বাবা রে, ও বাবা রে, ও বাবা রে, ও কি? এ, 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 ও বুঝে, আপনি, আপনি। গেলে, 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 ও বাবা রে, ও বাবা রে, ই কিতা হবে? টাইম হবে। এ বেটা, এই, ইবিলা বাড়ি ঢুকিলেন, হ্যাঁ? হায় রে বাবা রে পুত, ইলান দোষ দিও না, বুঝছো নি? বুঝা যার তোমারে হাফে কামড় মারিছে, ই হাফে তোমারে কামড় মারতো না, ইগুরে ডরে লাভ নাই, বুঝছো নি? ই হাফে আমার বাগনারে লইয়া খেলা না করে, আমার বাগনা হাফ লইয়া খেলায়, বুঝছো নি? ইগুর দাঁতো বিষ নাই, বিষ দাঁত ফালাইছি আমরা। ও বা, বিষ দাঁত ফালাইছো ঠিক আছে, বেটার জীবন নু খেলা করি শেষ করিলিছে। বেটা যে বাটে ফাল মারছে, আমি তো কইলাম মনে কোমর উপর ভাঙ্গি ফালাই। বাবা রে, হাফ দেখলে তোর জান জাগাত থাকে। এ, এ, বাইরে নি। চলো, চলো। ইয়াল্লা, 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 বেটা, তোর কিতা তে ইয়া রে বাবা? তুই আইছি রে বাবা, তুই আইছি গা, আপনি যাইতো না রে বাবা। বাবা নাকি বড় আউকালি, বড় আউকালি। আরে এই, বাবা। আমি দেখো। আরে বাবা, ইগু আমি তুই আইছি, লাউ এ, এ, বেটা, ও তুই আইছি, লাউ এ খেলাই রে। আরে বাবা, এই, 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 ও তো আউকালি। এই, এই, ইয়াল্লা, ইয়াল্লা। ও খোলা দিছো তুই সামনে। আমার হাফ আমি কিন্তু যত্ন করে রাখবো। খোলা খাইনি, খোলা খাইনি। তোরা যে তিনটা, এই তিনটা কই? আছে, সব। আচ্ছা, বাবা, আপনার মাথা লই না, আরবার ডর করে, আচ্ছা, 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 পুরা ইসলাম নি বেটা। আগে আবার ফুরি বাঁচাও। মুরব্বি, কান্দো না, কান্দো না। আমার খালি, খালি, খালি লাগে রে বাবা। ওরে বাবা, খালি খালি লাগবো না নি? চশমা ফালাইছিলা রাস্তার চিন্তা ভাবনায়। ওলা, ওলা, ও বাড়ি নি, ও বাড়ি নি। ও বাড়ি গেছে, যা, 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 যা। আল্লাহ, আরে বাড়ি, আরে বাবা, 20 টাকা কি আরে রে বাবা। ও তোমার কাকু। কিতা অইছে? আমার আফারে মারিও না। ই কিতা করো? হ্যাঁ? আওয়া, আওয়া, সুফিয়া। ও বাড়ি দে, বাড়ি দে। আল্লাহ রে, আমার খুশি মাতের নি রে, আমার খুশি মাতের নি, ও মাইজি, ও মাইজি গো, ওই যে তারা আইছে গো, মাইজি। হাফে কই কাটিছে? ও বাবা, ও বাবা রে বাবা, ও বাবা রে বাবা। সারা বাড়ি মন্ত্র দিয়া বন্ধ কর। ইস, ইস, ইস। মামু, হ্যাঁ? ঘটনা বড় জটিল। কিতা বুঝলে? আমিও তিতা গন্ধ পাইলিছি। বিষাক্ত সাপ। বিষাক্ত সাপ? কিতা রে? মামু? হ্যাঁ? ও ভাই সাব। সুবহানাল্লাহ, চোখ নামা। দেখতে তো একবারে পরীর লাখান লাগে, কত সুন্দর। জংলার সাপ, তুই ছুবল দিয়া বউত দিন পরে আমার মনর রানী বার করি দিছ। হ্যাঁ? কি দিস? হ্যাঁ? মেলা আছে নি? ও বেটা, ইতা কানাকানি গুনাগুনি কিতা করো রে বা? আমার ফুরির অবস্থা খারাপ, আগে আমার ফুরিরে বাঁচাও বেটা। ওরে বাবা রে, কানাকানি গুনাগুনি, তার সাপ ধরতো কিলা, ও মন্ত্র দে, বুঝছো নি, মন্ত্র দে। ও দে। দৌড় রে, ভূত অকল দৌড় রে, দুষে দৌড়। ও বাবা, অকল রে, তাড়াতাড়ি করি আমার ফুরি গুতারে বালা করো। তাড়াতাড়ি করি আমার ফুরি বালা করো রে বাবা, অকল রে। আরে মাই, কান্দিও না, আগে তো দেখতে অইবো নি কুন সাপে তুমার ফুরিরে মারলো ছুবল। ওই, ওই, যে জাগাত আমার মামু সাপুড়ি মনাই, ই জাগাত আপনারার কুনু ভরসা নাই। তুক্কু, কুনু ভয় নাই। আগে দেখো রে বা, তাই তো দেখলাম বেহুশ অই গেছে বা। আহা, চিন্তা করবা না, আমরা যে জাগাত আছি কইলাম না কুনু ভয় নাই। দেখলাম মামু, দেখো, ভাইসাব, আপনার চরণো হাত রাখিয়া কইলাম, দয়া করি আমরা যাও না, যাও না, যাও। হবায় যাউক্কা, হবায় যাউক্কা। ঘটনা বড় জটিল, ঘটনা বড় জটিল। এ বেটা, তুই অগুন একটু মেল চাই। অগুন একটু মেল। মামু, মামু, হ্যাঁ। মামু। হায় রে বাবা রে, বাবা রে, বাবা রে, বাবা রে। ভিতর গন্ধ করে নানি। হ্যাঁ। মাথা থেকে পায়ে, পায়ে থেকে মাথায়, বিষ নামিয়া পায়ে আয়, পায়ে আয়, পায়ে আয়। মামু, সারা শরীর নীল অই গেছে। ইয়াল্লা, ইয়াল্লা। বিষয়টা বড় জটিল। আল্লাহ, তুমি ইস, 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 রে, ডাকাতি করি লাইছে রে, ডাকাতি করি লাইছে। কিতা ডাকাতি করছে রে বা, দেখো রে বা। ও বা সাপুড়ে ভাই, আমার আফারে ডাকাতি করছে না, হাফে কামড় মারছে। আল্লাহর রাস্তে দয়া করি আমার আফারে বিছনাত লামাইয়া দেও। দৌড় বেটা, দৌড়। তারার কাম তারারে করতে দে, তুই মাঝখানো মাতরে কেনে রে? চুপ থাক, চুপ থাক কইলাম। আহা, ভাইসাব, ইলা কইন না জানু, বইনর ভাই, কষ্ট লাগার কত। মামু, হ্যাঁ? কিতা বুঝলায়? বাবারে পুতরে, বুঝতাম আর কিতা রে। অনেক বিষাক্ত সাপে মারছে তাইরে ছুবল, কালা সাপটা। দেখি আর। ই বিষ মুরব্বি, ইলান নামতো নায়। ও ভূত, তাইলে কিলান নামবো বিষ রে বাবু? টেকা পয়সা, জাগা জমিন যা লাগে আমি দিলাইমু রে বাবা রে, ফুরি রে বাবু, আমার কত আশা ভরসার ফুরি রে বাবার ফুরি রে, বালা করি দাও। আরে বাবা, সোনা ভাই, নু তোমার পাও ধরা, আমার আফারে বালা করি দিলাও। বালা তো করতাম, ঠিক আছে, কিন্তু কিন্তু, কিন্তু কিতা রে বাবা? ই বিষ যে ঝারবো, হে হয়তো মরিস তো পারে। আমি না রে বাবা। তোর বেটা রইস না, আমি তো আছি না। ও মাই গো, মতই রে, অখন কিতা অইবো রে বাবা, আমার ফুরি রে? আচ্ছা রে বাবা, কান্দো না, কান্দো না। ও ভাই, একটু চেষ্টা করি দেখো রে বা। টেকা পয়সা যা লাগে দিবানে কাউকে বানাইয়া তোমার দান্ডে, বুঝছো নি? বেটা কান্দাতে। ও বেটা, জাগা সম্পত্তি যেতা আছে সবতা বেচি, অতা আমার ফুরি আমি চাই রে, বুঝ, যদি আমার ফুরির কুন্তা অয় তে আমি জাগা সম্পত্তি টেকা পয়সা দি কিতা করতাম রে বা। কাকু, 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 দিব, তারা বালা করি দিব, কাকু, ভরসা করো তারার উপরে। মামু, হ্যাঁ? ও যার সুবর্ণ সুযোগ, কও টেকা দিতে 1 লাখ। যেমনে মারমু হাত দি সোয়ার, বুঝছস নি? গুড়াই, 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 ও উনো গিয়া পড়বে। হুনো রে বাবা রে পুতরে, আমি কুনু টেকা পয়সা নেই না, আমারে তুমি টেকা দেখাইও না। টেকা নেও না, তে কিতা নেও বেটা, না বেটা, সোনা নেও নি? মামু, চটকা লাগি গেছে। সোনা লইলাও, সোনা দি বিয়া করিলিম, কও সোনা দিলে তো 5 ভরি। এই বেটা, তোর মামু অইলে কি সাপুড়ি মনাই? হুনো রে বাবা, সব উজারে তুমি সোনা দিয়া, টেকা দিয়া, পয়সা দিয়া, ধন দেখাইয়া, লোভ দেখাইয়া, বুঝছো নি? কিনি লিতে পারবায়, কিন্তু আমারে পারতায় না। পারতায় না। রাখো মিয়া তোমার সোনা পানিত ভিজাইয়া। ভিজাও, ভিজাও। ও সাপুড়ি বেটা, টেকাও নিতা নায়, সোনাও নিতা নায়, কিতার আমরাটা নিতায় তুমি আমারে কও চাই? ও তুই বাতিস না, তারা উজার জাত বিক্রি দিব বেটা, তুমরা টেকাও নিতায় নায়, সোনাও নিতায় নায়, আগে তো আমার ফুরি বালা করতায় না নি, তে তুমরা নিবায়টা কিতা রে বাবু, তো কান থাকো আমার ফুরি ইবায় মরি যায়। হয় রে বাপু তো কল, কও তুমরা কিতা নিবায়, যা চাইবায় আমি তা দিমু তুমরারে। ও, তে কও রে বাপু, কিতা দিলে তুমি বিষ ঝারিয়া দিবায়? আমার গেছে কিতা চাইরায় তুমি? আমি তুমার গেছে রে বাবা, তুমার ফুরিরে চাইরাম। মানে? মানে অইলো রে বাবা, একবারে শর্টকাট। আমি তুমার ফুরির সারা শরীলর বিষ ঝারিয়া নামাইমু। তুমি সবার সামনে ওয়াদা করতে অইবো, তুমার ফুরিরে আমার লগে বিয়া দিবায়। ইন্না লিল্লাহি, ইতা কিতা কও বেটা? এ, ফুড়ি তো এমনেও মরা, এর চেয়ে ভালা অইবো তুমি রাজি অই যাও, আগে আমার ফুড়ি বাঁচাও। অয় বাবা, তুমি আর না করিও না, তুমি রাজি অই যাও, আমার আফানিরে বাঁচাও। অয়, আমি রাজি আছি। ইনো যত আছো সব সাক্ষী থাকবা। বেটায় আমার ফুড়ির বিষ লামাইয়া দিতে পারলে আমার ফুড়ি বেটাটাইন আমি বিয়া দিমু। ঠিক আছে, আলহামদুলিল্লাহ মুরব্বি, আপনার কথা হুনিয়া খুশি অইলাম। আমার জীবনর বাজি রাখিয়া আপনার ফুড়ির সাপে কাটা বিষ আমি নামাইমু, হয়তো আমার জীবন যাইতো গিয়াও পারে। ভাগনা। মামু, ও তুমি কিতা বললায়? পুরুবেলায় আব্বা মরার সময় তুমার তো সপিয়া দিয়া গেলা। তুমি আজকে তুমার নিজের বুঝ বুঝিলায়, ভাগনার কথা চিন্তা করলায় না। এরে বাবা, তোর চড় তো মনে হয় এক সপ্তাহর মাঝে খাইছত না। বিল্লা তো সব জিনিস বুঝাই দিস না। বাজা। আরে, চিনি দিয়া তো লাল জিবরা লইতে পার। এখানে কিতা বিন বাজাইতাম? এখানে কিতা তুমি, আমি হাত ধরতাম আইছি নি? তুমি চাইলে বিষ নামাইতা। এই, বিষ নামাইতা। বেশি মাতিস নি। বিন বাজাইতাম না। আমি তো হাত ধরতাম না। আমি কিতা বন্দনা দিতাম নি? দেও। আল্লাহ নবীর নাম লইয়া আমি বন্দনা দিলাম, জংলার সাপ, খাঁচার সাপ, গর্তার সাপ, দারাইর সাপ, আলোর সাপ, যেই সাপে মন্তাজ আলীর মেয়েকে ছুবল মারছো, বালায় বালায় আমার সামনে আইও, আমার মন্ত্র হুনিয়া যদি তুই যদি ফাল মারিয়া যদি গর্তর ভিতরে যদি থাকি যাস, আমার সামনে যদি তুই না আস, তাইলে তোর বংশ আমি নির্বংশ করমু। এরে সাপ, আমার কথা হুনিয়া যা, আমার কথা হুনিয়া যা। আমার মন্ত্র হুনিয়া যদি তুই না আস, তাইলে রে সাপ, এই, উত্তরে দক্ষিণে বন্দনা কর। ইয়াল্লা, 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 ইয়াল্লা। দয়া করে ভাই অকল, বইন অকল, বইন অকল তো নাইও, চাচি গো, মাই গো, আতের মুঠ খুলিয়া, চুলের বান ছাড়িয়া, ফাও টান টান করিয়া খাড়াই যাউক্কা। এই রে সাপ, এরে সাপ, তাড়াতাড়ি চলে আয়, আমার সামনে চলে আয়, আমি অইলাম সাপুড়ি মনাই। এ ভাগনা, বিনটা বাজা, বিষের বিনটা বাজা। আয়, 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 বাজা, বাজা, বাজা। মন্ত্র দিলাম, মন্ত্র দিলাম। আল্লাহ, আল্লাহ, আল্লাহ। উত্তরে যা, উত্তরে যা, উত্তরে যা, উত্তরে যা। আয়, জংলার সাপ, গর্তের সাপ, বাড়িয়া, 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 বাড়িয়া। আচ্ছা বাবা অকল, ভাই অকল, আপনারারে একটা কথা কই, আপনারা যখন সাপ দেখইন রাস্তাঘাটে, আপনারার চকুর সামনে সাপে দৌড়ে, তখন আপনারা কিতা করইন? এক বাইরে মারিয়া ফালাই দেয়। অয়, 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 আপনারা সাপ পাইলে আপনারা মারিয়া রাস্তার মাঝে ফালাই দেইন। এই সাপটা অয় কিতা, রইদে শুকায়, বৃষ্টির পানিতে ভিজিয়া একটা দুর্গন্ধ সৃষ্টি অয়। এই দুর্গন্ধ থাকি অনেক মানুষর অনেক জাত রোগ অয়, অনেক মানুষর হাঁপানি রোগ অয়, অনেক রোগ অয়। ঘড়ি উল্টি গেছে। অতার লাগি বাবা অকল কই, আতো ধরিয়া, পাও ধরিয়া, যদি সাপ পাইন, যদি সাপ আপনারা মারইন, তাইলে সাপরে আপনারা একটা গর্ত খুঁড়িয়া মাটি চাপা দিবা। এরপরে দেখবা তো সাপর থাকি আর কুনু দুর্গন্ধ অইতো না, বুঝছো নি? কিতা বেটা? ও দেখো, ঘটনা দেখো। হ্যাঁ? ঘড়ি উল্টি গেছে। কিতা বা? ঘড়ি উল্টি গেছে, মতলব কিয়া হে? মতলব ইয়া হে, সাপ কুনবা গিয়া কালা অইয়া পড়ি থাকছে। আইতো পারে না, বহুত চেষ্টা করছি। আরো 2 মিনিট মারলে আমি মুখে দি রক্ত ছুটবো। তুমি চাও আমি মুখে দি রক্ত ছুটাইতাম। সাপ আর আইতো না, সাপ কালা অইয়া কুনবা গেছে গি রে বা, তুমি অন্য ব্যবস্থা করো। অখন কিতা করা যায়, অখান করো। আরে বাবা রে পুতরে, তুই চিন্তা করিস না। মাম্মি হো, গানটা ধররাম। ধরো, ধরো, দেরি করি না, গান ধরো। ওরে সাপের বিষ জারিলে নামে, প্রেমের বিষেও জানবা। ও মামু, বদের নাই রে সাধ্য, যাইরা প্রেমের বিষ নামায়। ওরে সাপের বিষ জারিলে নামে, প্রেমের বিষেও জানবা। পূজা বন্ধের নাই রে সাধ্য, যাইরা প্রেমের বিষ নামায়। সখী তুমরা ধরো ধরো, সখী তুমরা ধরো ধরো, জীবন আমার জ্বলে যায় গো, অন্তর আমার ফেটে যায়, মনে দুঃখ লইয়া বনে গো, কান্দি আর ঘুরে বেড়াই। ওরে মনের দুঃখ লইয়া মনে গো, কান্দি আর ঘুরে বেড়াই। সাপের বিষ জারিলে নামে, প্রেমের বিষেও জানবা। পূজা বদ্দির নাই গো সাধ্য, যাইরা প্রেমের বিষ নামায়। ওরে সাপের বিষ জারিলে নামে, প্রেমের বিষেও জানবা। পূজা বদ্দির নাই গো সাধ্য, যাইরা প্রেমের বিষ নামায়। সখী তোমরা ধরো, ধরো। সখী তোমরা ধরো, ধরো। অন্তর আমার ফেটে যায় গো। চাইছে। হ্যাঁ? চাইছে, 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 চাইছে। ইয়াল্লা, আমার ফুড়ি। ও মাইজি, ইয়াল্লা, ইয়াল্লা, আমার ফুড়িয়ে চাইছে। ও মাইজি, তুলো রে, আমার ফুড়িরে তুলো। ইয়াল্লা, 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 আল্লাহ, আল্লাহ, তুমি শিফা দিছো রে বা, দয়াল আল্লাহ, তুমি শিফা দিছো রে বা। কিতা বা, ঠিক আছে নি? কইরাম, হ্যাঁ? হবু শ্বশুর আব্বা। হ্যাঁ? অখন তো আপনার ফুড়ি ভালা অই গেছে, ওই, ওই। আলহামদুলিল্লাহ। অখন কউক্কা কুন দিন বিয়ার দিন তারিখ ফালাইতা। আব্বা, হ্যাঁ? ই কে? আর তাইন ইতা কিতা কইন? মাই গো, তুমারে যে হাফে কামড় মারছে না নি, আমি তারারে লইয়া আইছি। বেটায় উঠিয়া কইছে, যদি তুমারে ভালা করি দে না নি, তে আমি কথা দিতাম যে তুমি ভালা অইয়া হারলে না নি, তুমারে আমি তান গেছে বিয়া দিতাম। ইতা কিতা কও আব্বা? ওই গো মাই, না করিস না। বেটায় তান জীবন বাজি রাখিয়া তোরে বাঁচাইছইন। ও গাফানি, হাফ না নি, আর না, আর না, বাদে না নি কিতা করছইন তাইন না নি। তান জীবনর বাজি রাখিয়া না নি, তোর পাও থাকি বিষ টানিয়া মুখ দি বার করছইন, বার করিয়া তোরে বাঁচাইছইন। হ্যাঁ? ইতা কিতা কও? আব্বা, যে মানুষটা তার জীবন বাজি রাখিয়া আমারে বাঁচাইছে, আমি তারেই বিয়া করমু, আমার কুনু সমস্যা নাই। মামু, কাম অই গেছে, আমি পাইলিছি মনের মতন। উবাইত মাতিস না। অখন কেমনে কিতা করতা বাবাজি, কউক্কা চাই। আমার ফুড়ি যখন রাজি মতই, ডাকিয়া আন কাজি, ঘরো আও দামান বাবাজি।